나 손죽에 찍힌다 허사야 너 그 남자랑 어떻게 됐어? 모르겠어요 완전 잘생겼잖아 맞아요 잘생겼어요 길 걷다가도 밥 먹다가도 친구를 만나 수다 떨다가도 시도 때도 없이 네가 생각나 다 들어가야 간장 근데 날 일어져 네가 처음이야 너 웃을 때 그 과목이 가자 그건 위험해 위험해 네 앞에 서면 괜히 수줍게 어몰장대 그러고보면 내가 악탁해 너무 왜 항상 내 표정 난 대체 뭘 하루만 자길래 도대체 뭘 먹고 자랐길래 구름표 구름표 지게 만들어 네가 먼저 내 입가에 빅소마 지게 만들어 고마워 고마워 말도 안 돼 제발 죽기만 해줄게 너무 귀여워 난 어지러워 그리는 것 이상으로 저걸 어째 네번째 손가락에 낀 반지 뭔데 나 대답 없고 숨은 공개하자 할 수도 없고 나만 술래하기야 넌 매일 도망가기만 해 내 말 어쩔 셈이야 이거 어장관리 아니야 날 잡던지 아님 내게 잡히던지 해줘 부딪히던지 내게 아니던지 해줘 그렇게 웃지만 말고 얘기해줘 답답한 내 맘에 다 너란 창을 내줘 넌 대체 뭘 아무 넘잡을래 도대체 뭘 먹고 자랐길래 오론뼈 너를 변신게 만들어 네가 먼저 낼 거야 막상만 쉽게 만들어 오 말도 안 돼 제발 좀 그만해줄래 너무 귀여워 난 어지러워 흘리는 건 이 땅으로 문어 끌려 고맙습니다 고맙습니다 그러니까 끝까지 그렇기 내가 wyb